넌 나한테 붙잡힌 목표야 세상에 너에게 기회를 주는 멍청한 선택을 했잖아 저렴해 너의 계집가 잘 살고 있다고 생각하면 되지 잘 안 열며 귀떡 귀떡 터지잖아 너의 이야기 아니면 다 없어지는 줄 알았지 정말 멍청해 덮어줄 면명하고 물에 푸는 것도 정말 기열한 짓이지 그 기열한 사람은 정의 생각에 더 걸리는 없어 스스로 알겠잖아 내가 멍청하기에 멍청기부터 얼마나 바닥까지 추락하고 있는지 사실 그 바닥보다 훨씬 더 아름다운 너한테 가장 어울리는 것이든 저의 행성은